สวัสดีจ้า นี่พ้อกันอยู่อีกแล้ว นี่แม่ยุ้ยสิมาเฮ็ดหมูกรอบ เฮ็ดเป็นแผ่นเลยนี่ เป็นหมูสามชั้นไต่ราวนมด้วยกัน บังเรียบร้อยแล้ว แม่ยุ้ยก็สิไปล้างจั่งซี้ มาต้ม หมูนี่ 2 โล 2 โล 8 จ้ะ ไปเอา 3 โล เพิ่นบ่มี มีอยู่แค่ 2 โล 8 มันสิปิ้นให้เบิ่งเด้อ บัดนี้เนื้อ โอ้ โอ้ เนื้องามงาม ล้างออกดีๆ มันมีกลิ่นเหม็นคาว ปึ๊บ เอาแล้วมันสิไปต้ม มันสิไปตากแดด อันนี้มาทอดมันนี่ ตากแดดจัก 5-6 ชั่วโมงพุ้นล่ะ จั่งสิมาทอด จ้ะ หมูที่ยุ้ยล้างเรียบร้อยแล้ว ก็สิทำการต้มบัดนี้ ต้มประมาณ 15 นาที ด้านหลัง ด้านหลังมัน ด้านหน้า 15 นาที เป็นครึ่งชั่วโมงพอดี ยุ้ยต้มแล้วมาเอาช้อนส้อมตักจ้ะ ตักให้พุ้นเลยเด้อ ตักให้พุ้นเท่าใดแฮ่งดี นั่น ตักแห้งๆ เลย จะเอาน้ำส้มทา ให้ทั่วเลยที่ซักไว้ เพราะว่าให้หนังมันกรอบเวลาเราทอด ตามด้วยเกลือ เพื่อว่าเพิ่มให้หนังมันมีความนัวความเค็ม โรยๆ แบบนี้ โรยกับทา ไปแล้ว ก็สิมาเอาเกลือทาด้านเนื้อ ให้มีความนัวความเค็ม โรยลงไป ให้น้ำย่อยออก นี่จ้า หมูยุ้ยไปตากแดดมันเรียบร้อยแล้ว 5 ชั่วโมง ไวมากเลย พร้อมสิทอดแล้วบัดเนี่ย เอาทั้งหนังลงก่อนเด้อจ้า เอา ว่าแต่ปุ ไฟปานกลางพอเด้อพี่น้อง ไฟแฮงมันจะไหม้ ไฟปานกลางทอดไปเรื่อยๆ จ้ะ มันยืดขึ้นมาเบิ่งได้บัดนี้เด้อ อื้อหือ มันกลับ พุ้นล่ะ สิกลับอีกด้านหนึ่งบัดนี้ แต่ว่าให้ด้านเนื้อมันกรอบ ปุ๊บ มันสิกลับอีกด้านนี้จ้ะ กลับด้านหลังลงอีกทีหนึ่ง เทื่อสุดท้ายแล้ว ด้านหน้าเหลืองแล้ว ติดตามตอนกินจ้องไปช่องโจไชดาวด้วยจ้าเด้อ มีแขกพิเศษมาร่วมแจมนำ